నిద్రలో గురక చాలా మందిని ఇబ్బంది పెట్టే సమస్య. గురక ఎందుకు పెడతారు? ఈ వీడియోలో చూసేద్దాం. నిద్రపోతున్న సమయంలో శ్వాస తీసుకోవడం, గాలి వదులుతున్నప్పుడు మెడ, తలలోని మృదు కణజాలంలో కంపనల వల్ల గురక వస్తుంది. గురకను పలు అనారోగ్య సమస్యలకు సూచనగా వైద్య నిపుణులు చెబుతుంటారు. ఆల్కహాల్ త్రాగే అలవాటు ఉన్న వారిలో గురక పెట్టే అవకాశం ఎక్కువగా ఉంటుంది. ఆల్కహాల్ గొంతు కండరాలను సడలిస్తుంది. వాయుమార్గ అవరోధానికి వ్యతిరేకంగా మీ సహజ రక్షణను తగ్గిస్తుంది. తగినంత నిద్ర లేకపోవటం వల్ల గొంతు మరింత సడలిపోయే అవకాశం ఉంది. బోర్లా పడుకున్నప్పుడు గురక తరచూ వస్తుంది. అధిక బరువు, ఊబకాయం ఉన్న వ్యక్తులకు గురక తరచూ వచ్చే అవకాశాలున్నాయి. కొంతమందికి పొడవైన, మృదువైన అంగిలి, పెద్ద టాన్సిల్స్, ఐ నాట్స్ ఉండవచ్చు. ఇవి వాయు మార్గాన్ని ఇరుకుగా మార్చడం కూడా గురక రావడానికి మరో కారణంగా చెప్పవచ్చు.